నైట్ ఎవరెవరు మ్యాచ్ చూసేస్తారో త్వరగా వెళ్ళి కామెంట్ చేయండి. నేనైతే చూసేసిన నైట్ పడుకునేసరికి 12 అయింది మ్యాచ్ అయిపోయేసరికి. నన్నైతే శుభ్మన్ గిల్ చాలా డిసప్పాయింట్ చేశాడు. ఏం లేదు ఈరోజు కొంచెం వాన తగ్గిందని బట్టలు వేద్దామని చెప్పేసి వాషింగ్ మిషన్ దగ్గరకు వచ్చిన ఆల్రెడీ ఎవరో వేసేసినారు బట్టలు. ఇంకా 12 మినిట్స్ ఉంది. దాదాపు వారం తర్వాత మబ్బులు లేకుండా ఆకాశాన్ని చూస్తున్నా నేను. కొంచెం కూల్గా ఉంది కానీ వాన పడట్లేదు. సో మనమైతే బట్టలు వేసేసినాం. బట్టలు వేసి స్టార్ట్ కొట్టినాం. దాదాపు గంట ఏమో చూపించింది. ఇంకా వెంటనే పేకి వచ్చేసిన రూమ్లో అయితే ఎవ్వరు లేరు, అందరు ఇంటికి వెళ్ళిపోయారు, సెలవులు కదా. మీరైతే లైక్ చేసి